แต่เฮานี่คือสุโขทัยบ่ เบิ่งเอาเด้อ อาจารย์ท่องรวมไว้เด้อ เอาแต่เพิ่นเบิ่ง อันที่ สุโขทัยแล้วบัดว่าเห็นพระแล้ว เฮาศักดิ์สิทธิ์ ศักดิ์สิทธิ์มา รักษา รักษาก็บ่อยู่นอนเขา อ้าว พวกทหาร พวกตำรวจ เป็นเจ้านายทุน ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย สิ้นกาลนาน สิ้นกาลนานเทอญ จับเอาที่ละลูก จับเอา โอ้ย สิมันบ่คือค่ะ สิมันบ่คือค่ะ ค่ะแม่ตรงนี้ ขยับมาทางนี้ โมทยามะ สาธุโนภันเต สาธุโนภันเต ปฏิคันหา จับได้บ่ล่ะ จับได้ โอ้ จับได้ คนฮัก จับได้เนาะ แล้วนี่เอาเปลี่ยนชุดไปถึงบ้านไผ่เหมือนกัน ลูกศักดิ์สิทธิ์ เพราะฉะนั้น ถ้าผลคดีไว้เรื่อยครับ บ่ใช่ภาษีนี้ก็มีเมื่อมาพระพุทธรูป พระเจ้าศึกษามาแล้วเรียบร้อยนะ มีหนังสืออยู่ อยู่ สมัยเดียวกันครับพระครู สมัยการเดียวกันประมาณ 100 แต่สมัยกรุงรัตนโกสินทร์ นี่หลวงพ่อทองเฮา นี่หลวงพ่อทองเฮา นี่หลวงพ่อทองเฮาเด้อ